พี่น้อง ใส่สูทเพชรแล้วเด้ ใส่สูทเพชรแล้วเด้ พระเอกตุ้ย ชินวัตร กับพระเอกปื้ม ณัฐวิโรจน์ บอสน้อยทายาทรุ่นที่ 3 ของรัตนศิลป์ อินตาไทยราษฎร์ ก่อนหน้านี้ใส่สูทธรรมดาขึ้นเนาะ หลายคนก็บอกว่าใส่สูทเพชรแหน่ ใส่สูทเพชรแหน่ อยากเห็นใส่สูทเพชร พะนะว่า แม่เจี๊ยบ นางเอกเจี๊ยบ ฐิติมา เร่งปักให้เต็มที่ ปักให้เต็มที่ ให้ได้ขึ้นทันขึ้นเวทีวันที่ 26 เมษา ที่วัดโนนศิลา ที่วัดหนองไฮ ตำบลโนนศิลา พี่น้อง จังหวัดขอนแก่น บอสปื้มก็ใส่สูทสีเหลืองเอิมเสิม บอสตุ้ยก็ใส่ โอ้ บอสตุ้ยน่ะใส่สูทสีเหลืองเอิมเสิม บอสปื้มน่ะใส่สูทสีม่วง สวยงามพระราม 8 พี่น้องเอ๋ย โอ้ย อ่อนซ้อนไห้ อ่อนซ้อนหาย ผู้ใดก็พากันอยากไปสมัครเป็นลูกสะใภ้แม่เจี๊ยบ เอิ้นย่าเจี๊ยบ เอิ้นย่าเจี๊ยบ ใส่สูทเพชรแฮงเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกจิก โอ้ย อยากปั้นข้าวบ่ายจักคำเด้เนาะเฮ้ย ผู้บ่าวปื้มก็มาดเข้ม มาดหล่อ ดูดี มีฐานะ พี่น้องเอ๋ย เอ้ย ใส่สูทเข้า เขาว่าแม่นเทพบุตร เทพดา พระโอรสน้อย แห่งรัตนศิลป์ อินตาไทยราษฎร์ ทายาทรุ่นที่ 3 ซอยกันผลัก ซอยกันดัน ซอยกันค้ำ ซอยกันสู้ ซอยกันสั่นตัว ลูกหลานเขามารักษามูลมังมรดกอีสานบ้านเฮาไว้ บ่ให้ถิ่มตายมาได้สูญ รักษาฮีต รักษาฮอยไว้ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เค้า มูลมังผู้เฒ่าเฮานั้นให้รักษา ซอยกันเชียร์ลูกเชียร์หลานสั่นตัว ไทเฮาเจ้าข่อยนั่นน่ะ หมอลำพื้นมันเหลือบ่จักคณะ สมัยซุมื้อเนี่ย เขาเจ้าก็พัฒนาไปสังวาสใหม่เบิดเนาะ สังวาสใหม่ก็ดีอยู่ดอก แต่อย่าสู่ลืมของเก่า นี่ลำพื้นของเก่านี่นะ รักษาไว้แน่ ของกินบ่กินมันเน่า ของเก่าบ่เล่ามันลืม ทุกอย่างก็เกิดจากจุดเริ่มต้น เกิดจากจุดลำพื้นนี่ล่ะ คันลืมลำพื้นไปเบิด ถิ่มลำพื้นไปเด้อ มันสิถิ่มของเก่าดี รัตนศิลป์นี่ล่ะ เขาเจ้ามารักษาฮีต รักษาฮอยไว้นั่นน่ะ บอสปื้ม บอสน้อย บอสปื้ม บอสตุ้ย บอสน้อยนี่ล่ะ แห่งรัตรุ่น 3 นี่ล่ะ สิมารักษาไว้นั่นน่ะ สู่ไทเฮาเจ้าข่อยก็เชียร์ลูกเชียร์หลานนำกันเด้อ ใส่สูทเพชรเนี่ยตาฮัก ตาฮัก โอ้ยเนาะเฮ้ย เฮ้ย ผู้หล่อผู้ดีให้ ผู้บ่าวตุ้ย ผู้บ่าวปื้ม หน้าตาดีๆ จักสี่ยามขี้ได้เบ่งบ่บุ มื้อใดว่างไปขี้ใส่สวนยางให้พ่อใหญ่อึ่งแหน่ หาน้ำยางมันน่ะออกดี ได้หลัวได้ดวง อีดสวะน้ำยางแตกปาก ไหลจากไหลโจกว่าน้ำโยกก็บ่ปานรถเปียง คันคนหล่อไปขี้ใส่ เว้าหยอก เว้าหยอก ลักดอกคือหยอกเล่น พี่น้องเอ๋ย เว้ากันแน่แย่กันนำ มัธยมใบหำกันเล่น จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ